눈 뜨자마자 물 한 잔. 하루의 첫 에너지는 물 한 모금에서 시작돼요. 자는 동안 말랐던 몸이 깨어나고 신진대사가 활발해지죠. 이건 진짜 기본 중의 기본이에요. 침대 정리하기. 작은 정리는 작은 성취를 만들어요. 정돈된 침대 하나가 오늘의 흐름을 정리해줍니다. 난 오늘도 잘 살아갈 거야 라는 신호예요. 햇빛 받으며 스트레칭. 창문을 열고 햇살을 느껴보세요. 굳어있던 몸과 마음이 풀리는 순간이에요. 햇빛은 최고의 천연 알람이에요. 오늘 할 일 3가지 적기. 바쁜 하루일수록 딱 3가지만 정하세요. 무엇을 할까? 대신 이걸 하자가 생기면 집중력이 폭발적으로 달라집니다. 5분 명상 또는 호흡 정리. 딱 5분이면 충분해요. 호흡을 가다듬고 생각을 비우는 것. 그게 오늘 하루를 차분하게 만드는 열쇠예요. 구독, 좋아요 감사합니다.